అధ్యాయానికి పేరు ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 6వ రోజు. అందరికీ కూడా స్వాగతం. ఈ రోజుతో కర్మయోగాన్ని పూర్తి చేస్తాము. ఈ 6వ అధ్యాయం పేరు ఆత్మ సంయమ యోగము, ధ్యాన యోగము అని కూడా దీనికి పేరు. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క పేరు అని చెప్పుకున్నాము. దీనికి ఒక్కొక్క యోగము అనే పేరు ఉన్నది. ఇది ఆత్మ సంయమ యోగము లేదా ధ్యాన యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. ఆత్మ సంయమ యోగము లేదా ధ్యాన యోగము అని ఈ అధ్యాయం పేరు. మొట్టమొదటగా భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి యః ససన్యాసీ చ యోగీ చ న నిరగ్ని న చ క్రియః. సో భగవంతుడు పలికారు ఏమని? అనాశ్రిత కర్మఫలం. మనం ఇప్పటి వరకు ఇది 6వ అధ్యాయం వరకు కర్మయోగం అని చెప్పుకున్నాము. కర్మయోగం యొక్క ముఖ్య లక్షణాలు మనం మోర్ దెన్ వన్స్ చెప్పుకున్నాము. ఎవరు చెప్పగలరు ఒక లక్షణం అయినా సరే? ఎవరైనా చెప్పగలిగితే చాట్లో టైప్ చేయండి ఆన్సరు. ఈ కర్మఫలం యొక్క లక్షణాలు ముఖ్యమైన ఫస్ట్ 2 పాయింట్స్ ఉన్నాయి. ఏదో ఒక పాయింట్ అసలు కర్మఫలం అంటే ఏమిటి అనేది మీరు ఎవరైనా చెప్పగలిగితే చాట్లో టైప్ చేయండి. లేదు అంటే హ్యాండ్ రైజ్ చేయండి. చాట్లో టైప్ చేయగలిగితే అది ఇంకొంచెం బెటరు. చాట్లో టైప్ చేయండి ఎవరైనా సరే. లేదంటే ఆన్సర్ తెలుసనన్నా టైప్ చేయండి. అంతా చేయలేకపోతే చాట్లో. ఎవరు చెప్పలేరా కర్మయోగం అనే మాటకు అర్థం? మనము ఈ 2 రోజుల నుంచి చెప్పుకుంటున్నాము. ఐ థింక్ ఇది చాలా ఇంపార్టెంట్. మనం ఈ రోజుతో కర్మయోగం కంప్లీట్ చేస్తున్నాం కాబట్టి ఈ కర్మయోగం అంటే ఏమిటో మనకు తెలియాలి. ఇది మనం చేసే పని మీద దృష్టి పెట్టి రిజల్ట్ గురించి ఆలోచించకూడదు. వెరీ గుడ్. గోపాలకృష్ణ ప్రభుజీ, వెరీ గుడ్. మనము చేసే పని మీద తప్పనిసరిగా దృష్టి పెట్టాలి. అంటే నా బాధ్యత అనుకుని అది ఏ రకంగా దృష్టి పెడితే మనకు ఆ ఫీలింగ్ వస్తుంది అంటే భగవంతుడి కోసం చేస్తున్నాను, కృష్ణార్పణం అనుకుంటూ ఆ భావంతో మొదలుపెట్టి ఆ కర్మఫలం మీద ఆపేక్ష లేకుండా, ఆసక్తి లేకుండా, ఫలితం మీద
ఫలితం మీద ఆసక్తి లేకుండా అంటే ఫలితాన్ని స్వీకరించొద్దని కాదు. నిన్నే మనం ఎగ్జాంపుల్ చెప్పుకున్నాం, ఒక ఉద్యోగంలో ప్రమోషన్ కోసం ఒక పని చెయ్యాలి, ఒక ప్రాజెక్ట్. అది భగవంతుడికి అర్పిస్తున్నాననే భావంతో చేసినప్పుడు అది ధర్మ మార్గంలో మనం బాధ్యతాయుతంగా మన శక్తి మేరకు దానిని కరెక్ట్గా చేయటానికి ప్రయత్నిస్తాం. మరి భగవంతుడికి అర్పణ చేస్తున్నాం కాబట్టి. రెండవది, ఆ పని వల్ల వచ్చే ఫలితం ఏమిటి? ప్రమోషన్ రావచ్చు, రాకపోవచ్చు. మన దృష్టిలో మంచి ఫలితం ఏమిటి? ప్రమోషన్ వస్తే మంచి ఫలితం, రాకపోతే చెడు ఫలితం. సో మంచి ఫలితం మీద మనకు ఆసక్తి ఉంటుంది, ఇష్టం ఉంటుంది. చెడు ఫలితం మీద మనకు ఇష్టం ఉండదు. కాబట్టి ఆ భావాన్ని మార్చుకుని ఆ ఫలితం ఎలా ఉన్నా మనం సమభావంతో ఉండాలి. ఇష్టము అయిష్టము అనేది కాకుండా ఏది వచ్చినా భగవత్ ప్రసాదం, ఇది ఆయనకు అర్పిస్తున్నాను, దానివల్ల వచ్చే ఫలితం ఏమిటి అంటే ఆయన యొక్క ప్రసాదం. అది మంచి, అది ప్రమోషన్ అవ్వచ్చు, ప్రమోషన్ రాకపోవటం అవ్వచ్చు, ఏదైనా ఆయన ప్రసాదమే అనుకుని మనం అలా దానిని ఎలా ఉన్నా సమభావంతో స్వీకరించగలగటమే కర్మయోగము. ప్రతిఫలాన్ని ఆశించకపోవటము. జై శ్రీ మాతాజీ, వెరీ గుడ్. సో ప్రతిఫలం మీద ఆసక్తిని వదులుకోవటం అన్నమాట. ప్రతిఫలాన్ని ప్రమోషన్ వదిలేసుకోమనటం లేదు, ప్రమోషన్ తీసుకోవాలి వస్తే, కానీ దాని మీద ఆసక్తిని అంటే అనురాగాన్ని, ఆ అటాచ్మెంట్ని పెంచుకోవద్దు అంటున్నారు. అంటే ఏమిటి అటాచ్మెంట్ అంటే? అది వచ్చినప్పుడు పొంగిపోవటము, అది రాకపోతే కృంగిపోవటం, ఇలాంటి వద్దు. నువ్వు సమభావంతో ఉండు. ఎలా ఉన్నా అది ప్రమోషన్ రాకపోతే మనకి మంచి ఎలా అవుతుంది అని మనకి అనిపిస్తుంది. మంచో చెడో భగవంతుడికి తెలుసు, ఆయన ఏది ఇవ్వాలనుకుంటే అది స్వీకరించటమే నా బాధ్యత అనేటటువంటి మెంటాలిటీతో ఉండి ఆ పని చేస్తే ఏం జరుగుతుంది అంటే ఈ కర్మబంధాలేవి మనకు చుట్టుకోవు. కర్మబంధాలు చుట్టుకోకపోతే నెక్స్ట్ జన్మ నుంచి మనకు మోక్షం వస్తుంది అని అది కర్మయోగం ద్వారా మనము మోక్షాన్ని సాధించటం అంటే ఈ రకంగా ఈ మార్గంలో వెళ్తే మనకు మోక్షం వస్తుంది, బంధాలు చుట్టుకోవు. అది ఇక్కడ పాయింట్. సో ఈ విషయం కర్మయోగం అంటే ఏమిటి అంటే ఈ రోజుతో మనం కర్మయోగాన్ని ఫినిష్ చేస్తున్నాం కాబట్టి మనం ఈ పాయింట్ని అందరం కూడా గ్రహించాలి. ఏమిటి కర్మయోగం అంటే? అనాశ్రిత కర్మఫలం అంటే కర్మఫలాన్ని ఆశ్రయించకుండా ఆ ఫలితం మీద ఆసక్తి లేకుండా ఉన్నవాడు కార్యం కర్మ కరోతి యః, ఆ రకంగా పనులు చేసేవాడు. ఏ రకంగా? కర్మఫలాన్ని మీద ఆసక్తి లేకుండా పనులు చేసేవాడు. అంటే నా బాధ్యత ఇది, భగవంతుడి కోసం చేస్తున్నాను ఈ పనిని, ఇది నా బాధ్యత అనుకుంటూ ఆ ఫలితం ఎలా ఉన్నా ఆయన ప్రసాదం, అంతేగాని దాని మీద దృష్టితో కాకుండా ఆయన అలా పనులు చేయగలిగేవాడు. ససన్యాసీచ, వాడే సన్యాసి, అతనే యోగీచ, అతనే యోగి. ననిరగ్ని నచ అక్రియ, అంతేకాని అగ్నిహోత్రాది కర్మలు ఇవన్నీ మానేస్తే సన్యాసి అవ్వరు. అలా మానేసి ధ్యానించుతూ కూర్చున్నంత మాత్రాన అవ్వరు అని చెప్తున్నారనమాట. ఎవరైతే పనుల వల్ల వచ్చే రిజల్ట్ మీద ఆసక్తిని వదులుకోగలుగుతారో వాళ్ళే, ఆసక్తిని వదులుకుని ఆ పనులను చేయగలుగుతారో వాళ్ళు నిజమైన సన్యాసాశ్రమంలో ఉన్నవాళ్ళు, వాళ్ళే నిజమైన యోగులు అని చెప్తున్నారు. సో మనం ఈ నిత్య జీవితంలో ఈ గృహస్థాశ్రమంలో ఉన్నప్పటికీ మన పనులను ఈ భావంతో గనక చేయగలిగితే మనస్ఫూర్తిగా మనం కూడా ఎవరైనా సరే సన్యాసులు, యోగులు అని వాళ్ళే నిజమైన సన్యాసులు, యోగులు అని చెప్తున్నారు. సో ఆ కర్మఫలం మీద ఆసక్తిని వదులుకోవటం అనేది అంత సులభం కాదు. మనం ఏ పని చేసినా ఆ లాభం కోసం చేస్తున్నాము అనే ఫీలింగ్తోనే చేస్తాం. అది క్రమంగా మనము సాధనలో పెట్టి ప్రాక్టీస్ చేసి ఆ భావాన్ని అలవర్చుకోవాలి.
మనస్సు యొక్క స్వభావం ఏమిటి అన్నది కూడా ఇక్కడ చెప్తున్నారు. ఇదంతా మరి మన మైండ్లోనే కదా ఉంది. మన ఇంద్రియాలు ప్రలోభ పెడితే కోరికలు కలుగుతున్నాయి. ఆ కోరికలను బట్టి మైండ్ ఇష్టం వచ్చినట్లుగా మరి ఆ ప్రకారంగా వెళ్ళిపోతుంది వీటి ప్రలోభాలతో. సో మనస్సు నియంత్రించుకోవటం ఎలాగో. ఈ మనసు మనకు ఫ్రెండ్ అవ్వచ్చు, శత్రువు కూడా అవ్వచ్చు. ఎప్పుడు ఏమిటిది మిత్రుడా శత్రువా అని గనక మనకు ఒక ప్రశ్న వస్తే ఇక్కడ ఈ 6.56లో ఒక సమాధానం చెప్తున్నారు. ఇక్కడ ఈ చిత్రాన్ని ఒకసారి చూడండి. నిన్న మొన్న మనం చూసాం. ఇది చాలా ఇంపార్టెంట్ పిక్చర్. ఎందుకంటే ఇది మన బాడీ, మన భౌతిక స్థితి గురించి చెప్తుంది. ఈ 5 గుర్రాలు, ఇంద్రియాలు, సెన్సెస్ అని ఇంగ్లీష్లో అంటాం. కళ్ళు, ముక్కు, చెవి, నోరు, మరి చర్మము, స్పర్శ జ్ఞానం అన్నమాట. ఈ 5 కూడా మనల్ని ఈ సెన్సెస్ అన్ని వైపులకి లాక్కుపోతూ ఉంటాయి. మరి కనిపిస్తూ వినిపిస్తూ రకరకాలు ఈ ప్రపంచంలో చూస్తూ ఉంటాం, వింటూ ఉంటాం. మరి ఇవన్నీ చూస్తున్నప్పుడు వింటున్నప్పుడు మనకి కొంత మనస్సును ప్రలోభ పెడుతూ ఉంటాయి ఈ సెన్సెస్. ఈ మనస్సు కళ్ళెం అన్నమాట. సో ఇవి ఎటు లాక్కుపోతే అటు వెళ్ళిపోయే మనస్తత్వం ఉన్నది మనస్సుకు. కానీ బుద్ధి సారథి కాబట్టి బుద్ధి ఆ కళ్యాణ్ను వెనక్కు లాగుతోంది. గుర్రాలు తీసుకుపోతున్నాయని ఇటు వెళ్ళకు, మనం వెళ్ళాల్సింది ఇటు ప్రక్క అని చెప్పి లాగి సరి అయిన మార్గంలో పెట్టడానికి ప్రయత్నిస్తుంది. కానీ ఈ కళ్ళెం అటు బుద్ధి వెనక్కి లాగితే వెనక్కి వెళ్తుందా, ఈ గుర్రాలు ముందుకు లాగితే ముందుకు వెళ్తుందా అనేది మనకు ఇక్కడ పాయింట్ అన్నమాట. సో అది మనసు బుద్ధి చెప్పిన మాట విన్నప్పుడు మిత్రుడు, వినకుండా ఈ గుర్రాలు తీసుకుపోయిన వైపు వెళ్ళినప్పుడు మనకి శత్రువు అవుతుంది అని ఇక్కడ చెప్తారు. ఈ శ్లోకాల్లో చూద్దాం. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనస్సును జయించిన వారికి మనస్సే మిత్రులలో ఉత్తముడు. కానీ అలా చేయటంలో విఫలమైన వాడికి మనస్సు ఒక పరమ శత్రువు. మనం ఇప్పుడు చెప్పుకున్నది ఇది. సో ఎవరైతే మనస్సును జయిస్తారో వాడికి మనస్సు ఫ్రెండు. కానీ అలా చేయలేకపోతే, మనస్సు జయించలేక మనస్సు చెప్పినట్లే మనం వింటూ ఉంటే, ఈ ఇంద్రియ ప్రలోభాలకు గురైన మనస్సు ఏది చెప్తే అది మనం వింటూ ఉంటే కనుక మనకది శత్రువుతో సమానం అంటున్నారు. సో మనకు మనస్సు మిత్రుడైతే ఏమవుతుంది, సరి అయిన మార్గాన్ని అనుసరిస్తాం. మరి ప్రగతిశీల ఆరోగ్యకరమైన ఎంపికలు చేసుకుంటాం, మంచి చాయిసెస్ చేసుకుంటాం. ఇంద్రియ భోగాల నుంచి కొంచెం వైరాగ్యం మనకు తెచ్చుకోగలుగుతాం. మరి ఫలితం ఏమిటి అంటే మరి స్వేచ్ఛ. స్వేచ్ఛ అంటే ఏమిటి? మోక్షం. మరి ఔన్నత్యం అంటే భగవత్ సామ్రాజ్యంలోకి వెళ్ళగలుగుతాం. మోక్షం వస్తే మరి మనకు మళ్ళీ జనన మరణ చక్రంలో ఈ భౌతిక ప్రపంచంలోకి రావాల్సిన అవసరం లేదు. భగవంతుడి సన్నిధిలో మనం ఉండవచ్చు, మోక్షాన్ని తెచ్చుకోవచ్చు. అది మనస్సు మనకు మిత్రుడైతే మనకు కలిగేటటువంటి లాభాలు. అదే మనస్సు మనకి శత్రువు అంటే అయితే గనక, అంటే మనం చెప్పిన మాట బుద్ధి చెప్పినట్లు వినకుండా అది ఇంద్రియ ప్రలోభాలు ఎటు లాక్కపోతే అటు గనక వెళ్తూ ఉంటే శత్రువు అవుతుంది. అప్పుడు ఏం జరుగుతుంది? మరి కామం, కోరికలు కలుగుతాయి. కోరిక తీరకపోతే కోపం, ఆ కోపం వస్తే దురాశ, ఇవన్నీ కూడా పాపపు చర్యలన్నీ కూడా మనకు వస్తాయి. తర్వాత చిరాకు, ఆందోళన, ఇవన్నీ వస్తాయి. కోరిక తీరకపోతే అంతే కదా, చిరాకు వచ్చేస్తుంది. ఆందోళన, ఎలా తీర్చుకోవాలి అనేటటువంటిది ఆందోళన, ఇలా మనల్ని తప్పుదారిలో పట్టిస్తుంది. ఇంకపోతే ఇంద్రియ భోగంపై మనకు మమకారం, మరి అంతే కదా. ఇవన్నీ కూడా ఇంద్రియాలు, సెన్సెస్ పెట్టే ప్రలోభాలతో మనకు అవే నచ్చినట్లు ఉంటాయి. ఈ సుఖాలన్నీ చూపిస్తూ ఉంటే భౌతిక ప్రపంచంలో అదే శాశ్వత సుఖమని, అది తెచ్చుకోవాలని ఆరాటంలో మనం ఉంటాం. కానీ అది నిత్యమైన సుఖం కాదు. దానికి బిగినింగ్లు ఎండ్లు ఉంటాయి ఈ భౌతిక ప్రపంచంలో ప్రతి సుఖానికి అనేటటువంటి విషయాన్ని మర్చిపోయి మనం ఆ ప్రలోభాల వైపు పరిగెడుతూ ఉంటాము. ఫలితం ఏమిటి అంటే మరి బంధనాలు, పతనం అంటే మళ్ళీ ఈ జన్మలోకి రావటం, ఈ ప్రాసెస్లో ఏదైనా పాపం చేస్తే మరి మనకి ఇంకా కింది లోకాలకు వెళ్ళటం, ఈ బంధాలని చుట్టుకోవటం, మళ్ళీ బంధాలను బట్టి మళ్ళీ మనకి జన్మ అనేది రావటం,
ఏ జన్మ వస్తుందో కూడా మనం చేసే పనులను బట్టి ఆధారపడి ఉంటుంది అంటారు. కాబట్టి సో ఇవన్నీ కూడా మనకు మనస్సు శత్రువు అయితే జరిగేటటువంటి విషయాలు. ఈ మనస్సు ఎంత ఎలాంటిది అంటే ఒక అగ్ని లాంటిది అన్నమాట. సో ఈ అగ్ని అనేది మనం మంచికి ఉపయోగించవచ్చు, చెడుకి ఉపయోగించవచ్చు, అంతే కదా. ఫర్ ఎగ్జాంపుల్ ఒక రాకెట్ పైకి వెళ్ళాలంటే అగ్ని కావాలి మరి, కానీ అలాగే అగ్ని మరి అంతా కూడా భస్మం కూడా చేయగలదు. అలాగే ఈ మనసు కూడా మంచిగా ఉపయోగించుకుంటే మనల్ని ఆ మోక్ష మార్గం వైపు తీసుకువెళ్ళగలదు. అలా కాకుండా ఈ ప్రలోభాలలో పడి ఇంద్రియ ప్రభావానికి గనక గురి అయితే మనల్ని మళ్ళీ పతనానికి కూడా తీసుకువెళ్ళగలదు. యుక్త ఇత్యుచ్యతే యోగి అనే పదాన్ని ఇక్కడ ఈ 8వ శ్లోకంలో వాడారు. అంటే భగవంతుడితో సంబంధం కలిగి ఉన్నవాడే యోగి. అంటే ఆ కాంటాక్ట్ ఎవరైతే అది తెచ్చుకోగలుగుతారో భగవంతుడితో వాళ్ళు యోగా అంటే కనెక్షన్ విత్ గాడ్. సో ఎవరైతే ఇందులో స్థితులై ఉంటారో భగవంతుడు భగవంతుడి మీద ఆ భక్తిలో వాళ్ళు నిజమైన యోగులు. ఇక్కడ చెప్తున్నారు, జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచన. సో జ్ఞాన విజ్ఞానాలతో తృప్తి పడేవాడు, పూర్తిగా సంతృప్తి పడేవాడు. ఏది జ్ఞానంతోనూ విజ్ఞానంతోనూ. విజ్ఞానం అంటే ఏం చెప్పానో లేదో ఈ క్లాస్లో. జ్ఞానం అంటే నాలెడ్జ్, విజ్ఞానం అంటే ప్రాక్టికల్గా ఆ నాలెడ్జ్ని మనం ఎక్స్పీరియన్స్ చేయగలగటం, అనుభూతి చెందగలగటం. సో జ్ఞానం అంటే ఫర్ ఎగ్జాంపుల్ యోగా అంటే కనెక్షన్ విత్ గాడ్ అని మనందరికీ తెలుసు. ఎప్పుడైతే ఆ రియల్ కనెక్షన్ని మనం ఎక్స్పీరియన్స్ చేయగలుగుతామో అది విజ్ఞానం అన్నమాట. సో థియరీ ప్రాక్టీస్ అని మీరు అండర్స్టాండ్ చేసుకోవచ్చు, ఈజీగా ఉంటుంది. జ్ఞానం అంటే థియరీ తెలుసుకోవటం సబ్జెక్ట్, విజ్ఞానం అంటే దానిని ప్రాక్టీస్లో పెట్టగలగటం అన్నమాట. సో అది ఈ జ్ఞానంతోనూ విజ్ఞానంతోనూ తృప్తి పడేవాడు విజితేంద్రియ. కూటస్థో విజితేంద్రియ అంటే అతను ఇంద్రియాలను జయించినవాడు అని అర్థం. సో సెన్సెస్ని జయించినవాడు. యుక్త ఇత్యుచ్యతే యోగి. సో ఇంద్రియాలు చూపించే ప్రలోభాలు ఏవి అతన్ని ఏమీ చేయలేవు, అతని మనస్సును ఏమి కూడా పాడేటట్లు చేయలేవు. కాబట్టి ఇలాంటి యోగంలో ఎవరైతే యుక్త ఇత్యుచ్యతే యోగి, ఎవరైతే ఇలాంటి జ్ఞానంలో స్థితులై ఉంటారో వాళ్ళు యోగులు. వాళ్ళు సమలోష్టాశ్మ కాంచన, వాళ్ళు అన్ని మట్టి అశ్మ రాళ్ళు బంగారము అన్నింటినీ కూడా, కాంచన అంటే బంగారం, అన్నింటినీ కూడా ఒకే దృష్టితో చూస్తారు. సో మనిషి తను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు, తృప్తి పడినప్పుడు ఆత్మానుభవంలో నెలకొన్న వాడిగా విజితేంద్రియుడు అని చెప్పబడతాడు, యోగి అని పిలువబడతాడు. ఇలాంటి యోగంలో నెలకొని అతను మట్టినైనా రాళ్లనైనా బంగారాన్నైనా ఒకే దృష్టితో చూడగలుగుతాడు. ఇలాంటి యోగంలో ఉన్నవాళ్ళు అంటే ఈ ఆత్మానుభూతిని పొందిన వాళ్లకు ఏదైనా ఒకటే, మనం మట్టైనా బంగారమైనా రాళ్ళైనా వాళ్ళకన్నీ ఒకలాగే ఉంటాయి, సమదృష్టితో చూస్తారన్నిటినీ. అష్టాంగ యోగము అంటే ఏమిటి అన్నది ఇక్కడ చూద్దాం. అసలు యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాం. ఈ యోగంలో భగవద్గీతలో ఉన్న 18 అధ్యాయాల్లో కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం ఇవన్నీ కూడా ఉదాహరణగా మనం చూస్తున్నాం. కర్మయోగం చూసాము, ఇప్పుడు అష్టాంగ యోగం ఏమిటో చూద్దాం. అష్టాంగ యోగం అంటే ఏమిటి? దీనికి అష్ట అన్నారు కాబట్టి 8 దశలు ఉన్నాయని చెప్పుకోవచ్చు. సో ఏమిటి ఆ 8 దశలు అంటే, మొట్టమొదటిది యమ. యమ అంటే కావలసినటువంటి క్రమశిక్షణ, బయటకు కావలసిన క్రమశిక్షణ. నియమ అంటే ఏమిటి? అంతర్గత క్రమశిక్షణ. అంటే బయటకు అవసరమైన క్రమశిక్షణ అంటే ఎలా కూర్చోవాలి, ఏ రకంగా ఎక్కడ కూర్చోవాలి, ఏ రకంగా కూర్చోవాలి,
ఆ, ఆ, ఏ రకంగా ఊపిరి పీల్చాలి, ఇటువంటివన్నీ మనం బాహ్య క్రమశిక్షణలు. ఇకపోతే అంతర్గత నియమం అంటే అంతర్గత క్రమశిక్షణలు అంటే ఏమిటి, మన మైండ్లో ఏం ఉండాలి, ఏది చేయకూడదు, ఏది చెయ్యాలి, ఏ రకమైన మనస్తత్వాన్ని అలవర్చుకోవాలి అనేది నియమాలు. తర్వాత ఆసనం అంటే ఎలా, ఏ రకంగా కూర్చోవాలి, ప్రాణాయామ ఏ రకంగా ఊపిరిని కంట్రోల్ చేసుకోవాలి, తర్వాత ప్రత్యాహారం, ఇవన్నీ మళ్ళీ వివరంగా చూద్దాం. ప్రత్యాహారం అంటే ఏమిటి, ప్రత్యాహారం అంటే ఆహారం కాబట్టి అని ఉంది కాబట్టి ఆహారం అనుకోవద్దు. ఆహారం అంటే ఈ ఇంద్రియాలన్నిటికీ కూడా ఏది ఆహారం, కంటికి కనపడేదంతా ఆహారం, ముక్కుకు వాసనలన్నీ ఆహారం, చెవుకు మరి వినపడేదంతా ఆహారం, నోటికి తినగలిగేదంతా ఆహారం, మాటలు కూడా ఆహారం అనే చెప్పుకోవచ్చు. అలాగే స్పర్శ జ్ఞానానికి మనం పట్టుకునే స్పర్శ తెలిసేదంతా కూడా ఆహారం. సో ఈ ఇంద్రియాలన్నిటికీ కూడా వాటి యొక్క ఈ ఆహారం అంటే ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క రకం ఉన్నది. సో వీటన్నిటినీ కంట్రోల్లో పెట్టుకోవటమే ప్రత్యాహారము అని అర్థం. అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోగలగటము అంటే ఆ ఇంద్రియాల యొక్క ఆహారం నుంచి వాటిని వెనక్కు లాగగలగటం. అంటే కన్ను చూసినా రియాక్ట్ అవ్వకుండా ఉండటం, చెవులు విన్నా రియాక్ట్ అవ్వకుండా ఉండటం, అది ఆహారానికి ఆపోజిట్. అది ఆహారం వచ్చినా అది దానికి ఎఫెక్ట్ అవ్వకుండా ఉండగలగటం. ధారణ అంటే కాన్సన్ట్రేషన్, మరి ఫోకస్ ఉండాలి. ఆ తర్వాత ధ్యానం, ఇవన్నీ చేస్తే కానీ మనం ఆ మెడిటేషన్ స్టేజ్లోకి కరెక్ట్గా వెళ్ళలేము, ధ్యానంలోకి. అలాంటి ధ్యానంలో ఉన్నప్పుడు సమాధిలోకి వెళ్తాము. సమాధి అంటే ఏమిటి, భగవంతుడితో అప్పుడు మన కనెక్షన్ ఏర్పడుతుంది, యూనియన్ విత్ గాడ్ అన్నమాట, ఇంటిగ్రేషన్ అని చెప్తున్నారు. సో ఇది ఇక్కడ మళ్ళీ చూద్దాం. యమ అంటే ఏమిటి, యోగి యుంజీత సతతం ఆత్మానం రహసి స్థిత ఏకాకీయత చిత్తాత్మా నిరాశీరా పరిగ్రహ. సో యోగి ఎప్పుడు కూడా మనస్సును, శరీరాన్ని, ఆత్మను భగవంతుడి సంబంధంలోనే వినియోగించాలి. సో బాడీని ఒక పద్ధతిలో ఉంచాలి, అంటే ఇష్టం వచ్చినట్లు కూర్చోకుండా ఒక కరెక్ట్ అయిన పొజిషన్లో ఉంచాలి, నియమంగా ఉంచాలన్నమాట. కాసేపు పడుకుని చేద్దాంలే, కాసేపు పక్కకు వాళ్దాము, ఇలా కాదు. ఒక ఆసనంలో కూర్చుని బాడీని పద్ధతిగా ఉంచాలి. అలాగే మనస్సును కూడా పద్ధతిగా ఉంచాలి. కూర్చుని మనసు ఎక్కడో వీటి మీద పెట్టడం కాదు. ఏదో ఆ పరుపు ఉంటే బాగుండు, ఇక్కడ కూర్చున్నానే గట్టిగా ఉంది, హాయిగా పరుపు మీద కూర్చుంటే బాగుంటుంది, ఇలా మనస్సు ఈ రకంగా ఎటు వెళ్ళకూడదు. కాబట్టి దేహాన్ని, మనస్సును రెండింటినీ కూడా భగవంతుడి సంబంధంలోనే ఉపయోగించాలి. అలా అంతేకాకుండా ఏకాంత ప్రదేశంలో ఏకాకీయత చిత్తాత్మ అంటే ఏకాంత ప్రదేశంలో అతను ఒంటరిగా జీవిస్తూ జాగ్రత్తగా మనస్సును నిగ్రహించాలి. నిరాశీర పరిగ్రహ అంటే ఆశలను, కోరికల, ఇక్కడ ఏమిటి, ఈ భౌతిక ప్రపంచ కోరికలన్నీ వదిలిపెట్టి ఏమీ కూడా అతను పరిగ్రహించకుండా ఉండాలి. అంటే అది కావాలి, ఇది కావాలి, అది చేసుకుందాం, అలాంటి కోరికలన్నీ కూడా అతను వదిలిపెట్టగలిగి ఉండాలి. వదిలిపెట్టగలిగి కాదు, వదిలిపెట్టాలి. సో ఎప్పుడు దేహాన్ని, మనస్సును, ఆత్మను భగవంతుడి సంబంధంలో వినియోగించి ఒంటరిగా ఏకాంత ప్రదేశంలో ఉంటూ మనస్సును నిగ్రహించుకుని అతను కోరికలను కూడా నిగ్రహించుకుని ఏమీ కోరుకోకుండా అలా ఉండటానికి ప్రయత్నించాలి. యుక్తాహార విహారస్య నెక్స్ట్ నియమం, అది ఎక్స్టర్నల్ డిసిప్లిన్. యమ అంటే అది, నియమ అంటే ఏమిటి అనేది ఇక్కడ చెప్తున్నారు. ఏది, యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఆహారము, నిద్ర, విహారము, ఇలాంటి పనులన్నీ, ఇలాంటి అలవాట్లన్నిటినీ కూడా క్రమశిక్షణతో క్రమపరుచుకోవాలి, డిసిప్లిన్ చేసుకోవాలన్నమాట. వాళ్ళు యోగ సాధన ద్వారా ఈ భౌతిక సుఖాలన్నింటినీ కూడా వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు వాళ్లకు పోగొట్టుకునే యోగ సిద్ధి అప్పుడు కలుగుతుంది అని చెప్తున్నారు.
సో యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు అంటే ఆహారము, నిద్ర, విహారము ఈ అలవాట్లను డిసిప్లిన్ చేసుకుని క్రమశిక్షణతో ఎవరైతే ఉంటారో వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక సుఖాలు, దుఃఖాలు పోగొట్టుకునేటటువంటి యోగ సిద్ధి వాళ్లకు కలుగుతుంది అని చెప్తున్నారు. సో ముందు ఈ విషయాలు గనక డిసిప్లిన్ లేని వాళ్లకు యోగ సిద్ధి అనేది రావటం కూడా కష్టం అనేది మనకి ఇక్కడ అర్థమవుతుంది. ఆ యోగ సిద్ధిలో ఉండాలంటే కొన్ని అలవాట్లు నేర్చుకోవాలి. ఏమిటి? ఫుడ్లో డిసిప్లిన్ ఉండాలి. ఇష్టం వచ్చినట్లు టూ మచ్గా తినటం ఉండకూడదు. టూ మచ్గా నిద్ర ఏదైనా తక్కువ ఉండకూడదు, ఎక్కువగా ఉండకూడదు అని చెప్తున్నారు. నిద్ర కూడా అంతే. విహారం అంటే అటు ఇటు అనవసరంగా వెళ్ళటము, ఎంతవరకు అవసరమో అంతవరకు మనం ఈ పనులను చేస్తూ క్రమశిక్షణతో ఉండగలిగితే అప్పుడు యోగ సాధనలో మనము సాధించవచ్చు. ఈ భౌతిక దుఃఖాలను పోగొట్టుకునేటటువంటి యోగ సిద్ధి మనకు కలుగుతుంది. ఇది నియమం కింద వస్తుంది. సో చెప్పుకున్నాం కదా, యమ, నియమ, ఆసనం, ప్రాణాయామం, ప్రత్యాహారం, ధారణ, ధ్యానం, సమాధి. అదే ఇక్కడ కూడా ఈ 8 దశలు చూసాము. సో యమ గురించి చూసాం, నియమ గురించి చూసాం. ఇకపోతే ఆసనం. మరి ఇక్కడ ఇంకొక పాయింట్ గమనిస్తే, యమ అంటే నియమాలు, సానుకూల సూచనలు మనం చేయవలసినటువంటివి. నియమం అంటే చెయ్యకూడనివి, అంటే ఎక్కువగా నిద్రపోవటము, ఇటువంటివన్నీ, ఎక్కువగా అటు ఇటు విహారాలు చేయటము, ఎక్కువగా ఆహారాలని ఎక్కువ కానీ తక్కువ కానీ, ఆహారం కూడా ఎంతవరకు అంతవరకు, ఏదైనా సరే మితంగా చేయటం. అది. ఆ తర్వాత ఆసనం ఎలా కూర్చోవాలి అంటే ఏమిటి? మనం శరీరాన్ని ఏ రకంగా డిసిప్లిన్లో పెట్టాలి, ఇష్టం వచ్చినట్లు కూర్చోకుండా ఒక ఆసనంలో కూర్చోవాలి. ప్రాణాయామం అంటే ఇక్కడ బ్రెత్ని కూడా కంట్రోల్ చేస్తున్నాం. ప్రాణాయామం అంటే శరీరాన్నే కాదు, శరీరాన్ని కంట్రోల్ చేస్తూ ఒక పొజిషన్లో కూర్చోవాలి. మరి అలాగే బ్రెత్ని ఇష్టం వచ్చినట్టు శ్వాస పీల్చటం కాకుండా ఒక క్రమబద్ధమైన పద్ధతిలో శ్వాస పీల్చాలి. మీలో చాలామందికి ప్రాణాయామం తెలిసే ఉంటుంది, అనులోమ విలోమ అని. ఆ తర్వాత ఈ రకమైనటువంటి శ్వాస నియంత్రణలు కరెక్ట్గా డిసిప్లిన్గా శ్వాసను కూడా పీల్చాలి. ప్రత్యాహారం అంటే ఇంద్రియాలను ఉపసంహరించుకోవటం. అంటే ఇంద్రియాలు ఏదైనా చూపిస్తున్నా, వినిపిస్తున్నా, వాసనలు తెలియజేస్తున్నా మనం వాటిని కంట్రోల్ చేసుకుని వెనక్కి లాగి లోపలికి ఆ దృష్టిని అంతర్గతంగా మలుచుకోగలగటం. బయట భౌతిక ప్రపంచం వైపు కాకుండా ఆసక్తిని అంతర్గతంగా మలుచుకోగలగటం. ఇంద్రియాలను ఉపసంహరించుకోవటము ప్రత్యాహారం అంటే. ధారణ అంటే మరి కాన్సన్ట్రేషన్, మనస్సును నియంత్రించడం. ఈ ఇంద్రియాలను కంట్రోల్ చేసుకోవటం మొదటి మెట్టు అయితే, రెండవది మనస్సును కంట్రోల్ చేసుకోవటం. ఇంద్రియాలు వెళ్ళి ఏదైనా చూపించినా కూడా మనస్సు పడకుండా ఉండటం. సో ధారణ అంటే అది ఫోకస్. దేని మీద? యోగంలో కూర్చున్నప్పుడు ఫోకస్ ఏమిటి? భగవంతుడి మీద మనకు ఆ ఫోకస్ రావాలి. ఆయనలో మనం ఆ కలయిక, భగవంతుడితో కలయిక, ఆత్మ సంయమ యోగము, ఆత్మ సాక్షాత్కారం కావాలి అంటే దానిని దర్శించటానికి ఈ ప్రయత్నాలన్నీ చేయాలన్నమాట. ఆ కాన్సన్ట్రేషన్ అనేది ఉండాలి. అది ధారణ. నెక్స్ట్ ఇవన్నీ ఉన్నప్పుడు 7వ స్టెప్ ధ్యానం. అది భగవంతుడి పైన ధ్యానం. అప్పుడు ఆ కాన్సన్ట్రేషన్ చేసినప్పుడు మనకు ఆయన మీద ఆ ధ్యానం వస్తుంది. అలాంటి ఈ పర్ఫెక్ట్ ధ్యానంలో నిమగ్నమైనప్పుడు సమాధి, మైమరిచిపోవటం అంటే భగవంతుడిని మనం ఎక్స్పీరియన్స్ చేయగలగటం, ఆత్మసాక్షాత్కారం, ఆ ఆనందాన్ని మనం చవిచూరగలుగుతామన్నమాట. మైమరటం, శోషణ అని చెప్పుకుంటున్నాము. దానికి రకరకాల పేర్లు. అది ఆ సచ్చిత్ ఆనంద అంటే ఆత్మ. అది భగవంతుడి యొక్క లక్షణం. మన ఆత్మ కూడా భగవంతుడిలో పార్ట్ కాబట్టి దాని లక్షణం కూడా అది అని చెప్పుకున్నాం. సత్ అంటే మార్పులేనిది, చిత్ అంటే ఆ మార్పులేని ఈ భగవతత్వాన్ని మనం అనుభూతి చెందగలగటం, ఎక్స్పీరియన్స్ చేయగలగటం. ఆ నాలెడ్జ్, ఆ ప్రాక్టికల్ విజ్ఞానమే చిత్. దానివల్ల అది ఎప్పుడైతే ఎక్స్పీరియన్స్ చేశామో ఈ సత్యాన్ని, చిత్ ద్వారా మనం ఎప్పుడైతే అనుభవించగలుగుతున్నామో, అనుభూతి చెందగలుగుతున్నామో, ఆనందం ఆటోమేటిక్గా నెక్స్ట్ వస్తుంది. ఆ ఆనందం నిత్యానందం, అది బ్రహ్మానందం.
అది ఇంగ్లీష్లో బ్లిస్ అంటాం. దానిని మించిన ఆనందం ఇంకా ఈ భౌతిక ప్రపంచంలో ఏ సుఖాలు ఇవ్వలేవు. ఎందుకంటే వాటన్నిటికీ ఆది అంతాలు ఉంటాయి అని చూసాం. బిగినింగ్ ఎండ్ ఉంటాయి. ఈ సుఖాలన్నిటికీ పర్మనెంట్గా ఉండే సుఖం ఏది కూడా లేదు. ఈ సచ్చిత్తులో మనం ఎప్పుడైతే తెలుసుకోగలుగుతామో ఈ సత్యాన్ని, ఈ ఆత్మ సాక్షాత్కారాన్ని, అనుభూతిని, భగవంతుణ్ణి మనం ఆ యోగాలో ఎప్పుడైతే మనం సమాధి స్థితిలోకి వెళ్ళగలుగుతామో అప్పుడు మనకు ఆ ఆనందం అనేది సాక్షాత్కరిస్తుంది. సో ఆ బ్రహ్మానందాన్ని, ఆ నిత్యానందాన్ని మనం చవి చూడగలుగుతాము. హరే కృష్ణ. ఇక్కడ మన యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే దయచేసి ఒక్కసారి హ్యాండ్ రైజ్ చేయండి. మీరు 25 years ఆర్ అండర్ ఉన్న వాళ్ళు ఎవరైనా ఒకసారి హ్యాండ్ రైజ్ చేయండి. నేను కంటిన్యూ చేస్తూ ఉంటాను. మీరు దయచేసి మీరంతా హ్యాండ్ దగ్గరకు వచ్చి మీ ఫోన్ దగ్గరకో ల్యాప్టాప్ దగ్గరకో హ్యాండ్ రైజ్ చేయండి. ఒక ఫ్యూ మినిట్స్ వెయిట్ చేసి తర్వాత కౌంట్ చూస్తాను. సో ఫార్ ఇద్దరు చేశారు. ఇంకెవరైనా ఉంటే ముగ్గురు, వెరీ గుడ్. దయచేసి హ్యాండ్ రైజ్ చేయండి. ఈ ఈ శ్లోక అయినాక కౌంట్ చూద్దాం. సమాధిలో పరిపూర్ణత ఎలా ఉంటుంది అనేది ఇక్కడ మనకి ఈ శ్లోకాల్లో చెప్తున్నారు. ఇప్పుడు మనం ఈ స్టేజెస్ అన్నీ ఉన్నాయని చూసాం కదా. ఈ 8 స్టేజెస్ ఉన్నాయి. సో యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్లు, మరి నియమం అంటే యమ అంటే చేయవలసినవి, నియమం అంటే చేయకూడనివి, మరి ఆసనం అంటే మనం ఎలా కూర్చోవాలి, శరీరాన్ని ఎలా నియంత్రించాలి, ప్రాణాయామం శ్వాసని రకంగా పీల్చాలి, ప్రత్యాహారం ఇంద్రియాలను ఉపసంహరించుకోవటం అంటే వాటి ప్రలోభాలకు గురి కాకుండా మనం నిగ్రహించుకోగలగటం, ధారణ మనస్సును నియంత్రించుకోగలగటం, మనస్సును మైండ్ని కంట్రోల్ చేసుకోగలగటం, ఇవన్నీ చేస్తేనే మనకు ఆ ధారణ కాన్సన్ట్రేషన్ వస్తుంది. లేకపోతే ఇంద్రియాలు ఇదేదో చూపిస్తూ ఉంటే ఇంకేం ఆలోచించగలుగుతాం భగవంతుడి గురించి? అటు సినిమా మాటలు, టీవీ మాటలు వినపడుతుంటే వాటి మీద మైండ్ పెడితే ఇంక మనం కూర్చున్న ఏం మెడిటేషన్లోకి వెళ్ళగలం? సో ఆ ధారణ ఉండాలి. కాన్సన్ట్రేషన్ అంటే ఇవన్నీ కనపడుతున్నా వినపడుతున్నా లెక్క చేయని స్థితిలోకి అంతటి కాన్సన్ట్రేషన్ ఉండాలి. అప్పుడు ఆ ధ్యానం సాధ్యం అవుతుంది. భగవంతుడి మీద మెడిటేట్ చేయాలంటే ఆ రకమైన ఫోకస్, కాన్సన్ట్రేషన్ ఉండాలి, ధారణ. అప్పుడు ధ్యానం. అలాంటి ధ్యానం జరిగినప్పుడు సమాధి జరుగుతుంది అని చెప్పుకున్నాం. ఈ సమాధి స్థితిలో బ్రహ్మానందం, నిత్యానందం అని మనం రకరకాలుగా దాన్ని వర్ణించుకున్నాం. ఆ స్థితి ఎలా ఉంటుంది, ఆ సమాధిలో పరిపూర్ణత అనేది ఇక్కడ చెప్తున్నారు. ప్రశాంతమనసం హీనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంత మనసం, అది ఎంతో ప్రశాంతమైన మనస్సు కలవాడు. హీనం యోగినం సుఖం ఉత్తమం. సో కామక్రోధాది ఉద్రేక కారణాలకు అతీతుడు. ఉపైతి శాంతిరజసం. సో వాళ్లకు శాంతి అనేది వస్తుంది. బ్రహ్మభూతం అకల్మషం. వాళ్ళు బ్రహ్మస్వరూపులై అలాంటి యోగ పురుషుడికి ఈ అకల్మషం అంటే కల్మషం లేనటువంటి ఆ యోగ పురుషుడికి ఆ సుఖం లభిస్తుంది. కాబట్టి ప్రశాంతమైన మనస్సు కలిగిన వాడు, ఏ ఉద్రేకాలు ఉండవన్నమాట. కామక్రోధాది ఉద్రేక కారణాలకు అతను అతీతుడు. ఎందుకు? ఇవన్నీ నియంత్రించేశాడు కాబట్టి. చేయవలసినవేవో చేశాడు, చేయకూడనివన్నీ కూడా చేయకుండా ఉన్నాడు. సరి అయిన పొజిషన్లో ఉంటూ శ్వాసను కంట్రోల్ చేస్తూ సెన్సెస్ అన్నిటినీ కంట్రోల్ చేసుకోగలిగి మరి మైండ్ని కంట్రోల్ చేసుకోగలిగి ఆ రకంగా ఫోకస్ చేశారు కాబట్టి ఆ ధ్యానంలోకి వెళ్ళి ఆ సమాధి స్థితికి కరెక్ట్గా మెడిటేట్ చేయగలిగాడు కాబట్టి ఆ ఫోకస్తో సమాధిలోకి వెళ్ళగలిగారు. కాబట్టి వాళ్ళు ఏమిటి మరి ఇంద్రియ ప్రలోభాలు లేకపోతే ఇంకా మనస్సుకి కంట్రోల్ చేసుకుని మనస్సును క్వైట్ చేసిన తర్వాత ఇంకా మనకి ప్రశాంతతే కదా, ఇంకే మనస్సే కదా. అది లేదు, ఇది లేదు, బాధ, దుఃఖము ఇవన్నీ ఎక్స్పీరియన్స్ చేయటానికి ఆ ఇంద్రియ ప్రలోభాల వల్ల మైండ్ ఎఫెక్ట్ అయిపోయినప్పుడు మైండ్ మనకి సుఖం లేకుండా చేస్తుంది. అలాగే ఉద్రేకం, సంతోషం, దుఃఖము అన్ని రకాలు మైండ్ ద్వారా మనకు వస్తూ ఉంటాయి. కాబట్టి ఇవన్నీ కంట్రోల్ చేసుకోగలిగినప్పుడు ఆ సెన్సెస్ని, మైండ్ని ప్రశాంతమైన మనసు వస్తుంది. కాబట్టి ఈ యోగి ప్రశాంతమైన మనసు కలిగినవాడు, కామక్రోధాది ఉద్రేకాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయినటువంటి యోగ పురుషుడికి పరమసుఖం లభిస్తుంది. అకల్మషం, కల్మషం అనేది ఇంకా ఉండదు.
ఇవి ఈ ధ్యాన యోగాల్లో కొన్ని పోజెస్ చూపిస్తున్నారు. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో అర్జునుడు ఇవంతా విన్న తర్వాత ఏమంటున్నాడంటే, ఓ మధుసూదన, ఓకే. సో ముగ్గురే హ్యాండ్ రైజ్ చేశారు, ఇంకెవరు లేరా? మన యూత్ గ్రూప్ వాళ్ళు ఓన్లీ 3 people హ్యాండ్ రైజ్ చేశారు. ఇంకెవరైనా ఉంటే దయచేసి హ్యాండ్ రైజ్ చేయండి. ఇంకా కొంతమంది ఉన్నారని అనుకుంటున్నాను. మరి మీరు దయచేసి ఎక్కడన్నా దూరంగా ఉంటే వచ్చి మీ ఫోన్ దగ్గరకో లేకపోతే ల్యాప్టాప్ దగ్గరకో వచ్చి ఒక్కసారి హ్యాండ్ రైజ్ చేయండి దయచేసి. అంటే అది మనకు కౌంట్ కావాలి, అందుకని అడుగుతున్నాను. ఇంకో ఫ్యూ మినిట్స్ చూద్దాం, అయిపోవచ్చింది మన చాప్టర్ కూడా. అర్జున ఉవాచ. సో అర్జునుడు అడుగుతున్నాడు, యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో మధుసూదన, ఈ మనస్సు నిలకడలేనిది అవటం వలన నువ్వు చెప్పిన ఈ యోగ విధానం నాకు ఆచరింపశక్యం కానిది మరియు అసాధ్యమైనదిగా అనిపిస్తోంది అని అర్జునుడు, మనందరం అనుకున్నట్లే అర్జునుడు కూడా అనుకుంటున్నాడు. ఇవన్నీ చేయాలంటే మనం ఎక్కడ చేస్తాము ఈ యోగం అని మనకు కూడా ఈ నియమాలు నిబంధనలు ఇవన్నీ చూస్తుంటే ఒక డౌట్ వస్తుంది. అదే అర్జునుడికి కూడా వచ్చింది. కాబట్టి కృష్ణ, మరి మనస్సు మధుసూదన అనే పేరు ఎందుకు వచ్చిందంటే కృష్ణుడికి మధు అనే రాక్షసుని సంహరించటం వలన ఆ పేరు వచ్చింది. అలాగే కేశవ అనేది కూడా కేశి అనే రాక్షసుని సంహరించటం వల్ల కేశవ అని వచ్చింది. కాబట్టి అర్జునుడు మధుసూదన అని సంబోధిస్తూ, మన మనసుకు అసలు నిలకడే ఉండదు కదా, మరి నువ్వు చెప్పిన యోగ విధానం ఆచరించటం చాలా కష్టమని అసాధ్యమని నాకు అనిపిస్తోంది అని అన్నాడు. అంతేకాకుండా ఇంకేమంటున్నాడు అర్జునుడు, ఇది కూడా ఇంపార్టెంట్ శ్లోక. చంచలం హీ మన కృష్ణ ప్రమాధీ బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివాసు దుష్కరం. సో చంచలం కదా, అంటే ఎప్పుడు కూడా ఒక చోటు ఉండదు. మన మైండ్ ఎంత వేగం, గాలి కంటే కూడా వేగంగా వెళ్ళిపోతూ ఉంటుంది. ఒక నిమిషంలో ఎన్నో ఆలోచనలు వస్తూ ఉంటాయి. ఇలాంటి చంచలమైనటువంటి ఈ మనస్సు కృష్ణ ఎలాంటిదంటే ప్రమాది బలవదృఢం, అంటే చాలా అల్లకల్లోలమైనది, బలమైనది. ఈ మనస్సు చంచలంగా కదిలిపోతూ ఉంటుంది. ఒక సముద్రంలో సుడులు ఎలా అయితే తిరిగిపోతూ ఉంటాయో అలా ఈ మనస్సులో ఆలోచనలు దృఢంగా బలంగా ఎప్పుడు ఏదో ఒకటి కదులుతూ ఉంటుంది. కాబట్టి తస్యాహం నిగ్రహం మన్యే, దీనిని నిగ్రహించటం అంటే నాకేమనిపిస్తోందంటే వాయోరివ సుదుష్కరం, వాయువును నిగ్రహించటం కంటే కూడా కష్టమని అనిపిస్తోంది. గాలినైనా కట్టేయొచ్చేమో కానీ మన మైండ్ని మనం ఒక చోట కట్టేసి ఉంచటం చాలా కష్టమని అనిపిస్తోంది అని అర్జునుడు అంటున్నాడు. కృష్ణ, ఈ మనసు చాలా చంచలమైనది, అల్లకల్లోలంగా ఉంటూ బలమైనది, మూర్ఖ పట్టు కలది. కాబట్టి ఇలాంటి మనస్సును నిగ్రహించటం అంటే వీచే గాలిని నియంత్రించటం కంటే కూడా కష్టమని అనిపిస్తోంది అని చెప్పి అర్జునుడు అంటున్నాడు. సో ఇక్కడ ఏం చూపిస్తుందంటే ధారణ, ఫోకస్, కాన్సన్ట్రేషన్ ఎలా ఉండాలి అనేది మనం ఇందాక ఇక్కడ చూసాం కదా. ధారణ, మనస్సును నియంత్రించటం, ఆ కాన్సన్ట్రేషన్, ఫోకస్, దానికి కొన్ని ఎగ్జాంపుల్స్. అర్జునుడు బాణం వేయటము, మరి కన్ను ఒక్కటే కనిపించింది అతనికి, ఇంకేం కనిపించట్లా, అప్పుడే బాణం వేయమన్నాడు. ఆ కన్ను తప్ప మిగిలినవన్నీ కనిపిస్తున్న వాళ్ళని బాణం వేయమని కూడా అడగలేదు ద్రోణాచార్యుడు, ఎందుకంటే అది ఎలాగూ తగలదు, ఆ గురి లేనప్పుడు ఆ పని జరగదు. సో ధ్యానానికి కూడా ఆ ఫోకస్ ఉంటేనే భగవంతుడితో మనకు ఆ కాంటాక్ట్ వస్తుందన్నమాట. ఆ ధ్యానం, ఆ కరెక్ట్ అయిన ధ్యానంలోకి వెళ్ళగలుగుతాం. సో ఆ ఫోకస్కి ఎగ్జాంపుల్స్. అలాగే ఇక్కడ మరి కింద చూస్తూ పైన ఉన్నటువంటి తిరిగే చేప బొమ్మను కొట్టటము,
అద్దంలో చూస్తూ నీటిలో చూస్తూ అలా అని ఇలా కొన్ని ఎగ్జాంపుల్స్. ఫోకస్ అనేది ఎంత ఇంపార్టెంట్, మనం ఒక పనిలో విజయవంతం అవ్వాలి అంటే దాని మీద ఆ ఫోకస్ ఉంటేనే ఆ పనిని మనం చేయగలం, ఆ ధారణ. సో ఏదైనా ఇప్పుడు అర్జునుడు అడిగినటువంటి ఈ ప్రశ్న, అర్జునుడు చెప్పినటువంటి విషయం చూద్దాం. ఏది? మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, ప్రమాది బలవదృఢం, చాలా దృఢమైనది, బలమైనది, అల్లకల్లోలమైనది, చంచలమైనది. ఇలాంటి మనస్సును నిగ్రహించటం గాలిని నిగ్రహించటం కంటే కూడా కష్టమని అనిపిస్తోంది అన్నాడు అర్జునుడు. దానికి భగవంతుడి సమాధానం ఏంటి? శ్రీ భగవానువాచ మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. సో అసంశయం మహాబాహో మనో దుర్నిగ్రహం అచలం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. అసంశయం మహాబాహో, భగవంతుడు అంటున్నారు, మహాబాహువులున్న అర్జున నువ్వు అసంశయం అంటే సందేహం లేదు, నువ్వు అన్నది కరెక్టే. మనోదుర్నిగ్రహం చలం, మనస్సును నిగ్రహించటం చాలా కష్టం. ఎందుకు? అది చలించే ఈ మనస్సును నిగ్రహించటం చాలా కష్టం, అందులో డౌట్ లేదు నువ్వు చెప్పినట్లు. కానీ అభ్యాసేన తు కౌంతేయ, కౌంతేయ కుంతిపుత్ర అర్జున, అభ్యాసం చెయ్యాలి. అభ్యాసం అనే మాటకు అంత ఇంపార్టెన్స్ ఉందన్నమాట. ఎలా చేయాలి ఇవన్నీ అని మనకు అందరికీ కూడా డౌట్ వస్తూ ఉంటుంది. నథింగ్ బట్ ప్రాక్టీస్, సాధన, అభ్యాసం. అభ్యాసం అంటే ఏంటి? ప్రాక్టీస్, సాధన. ఆ సాధన అనేది అంత ముఖ్యం. అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. అభ్యాసం ద్వారా కౌంతేయ నువ్వు ఈ వైరాగ్యాన్ని వైరాగ్యంతో దీనిని నిగ్రహించవచ్చు. కాబట్టి ఆ వైరాగ్యం అనేది అభ్యాసంతో వస్తుంది. వైరాగ్యం అంటే మరి సమభావంతో ఉండగలగటం. కర్మయోగంలో మరి ఏ పని చేసినా రిజల్ట్ కోసం చేస్తాం మనం. ఆ రిజల్ట్ వస్తే బాగుంటుంది, ప్రమోషన్ వస్తే బాగుంటుంది, పవర్ వస్తుంది, డబ్బులు వస్తాయి అనే ఆసక్తితోనే చేస్తాం. అది వద్దు. నీ జాబ్లో నీకు ప్రమోషన్ అనేది ఉన్నది కాబట్టి అది తెచ్చుకోవటం నా బాధ్యత. అది దానికి తగ్గట్టు నేను పని చేస్తాను, అది నా బాధ్యత. భగవంతుడికి అర్పిస్తూ ఆయన తలుచుకుంటూ ఇది మొదలుపెట్టి చేస్తాను. ఆ తర్వాత ఆ ప్రమోషన్ వచ్చినా రాకపోయినా ఒకే రకంగా ఉండగలగటం, అదంతా కూడా సాధన, అభ్యాసం. ప్రతి చిన్న పనిలో ఈ సూత్రాన్ని పెట్టి ప్రాక్టీస్ చేయటం స్టార్ట్ చేయాలి. ఎలా చేయగలం? ప్రమోషన్ మీద ఇంట్రెస్ట్ లేకుండా ఎలా ఉంటాం అని చాలా ఈజీగా అనొచ్చు. కరెక్టే. ఎలా వస్తుంది? సాధనతో వస్తుంది. అది ఆ సాధన అంటే ఏమిటి? ఇవాళ మొదలు పెడితే రేపు వచ్చేది కాదు. ప్రాక్టీస్ క్రమేణ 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 ఆ ఫీలింగ్స్ కంట్రోల్ అవుతూ వస్తాయి. ఒక్కరోజు హ్యాపీమంటే ఆ ఫీలింగ్ పోదు. అది స్లోగా ఆసక్తులు తగ్గుతూ వస్తాయి ప్రాక్టీస్ చేసినప్పుడు. కాబట్టి ఆ సాధనా మార్గంలో మనం ఉండటానికి ప్రయత్నించాలి. సాధన అనేది భగవన్నామంతో మనకు వీలవుతుంది. ఆ భగవంతుణ్ణి నామాన్ని తలుచుకున్న కొందికి ఆ శక్తి, ఆ భావం మనకు డెవలప్ అవుతుంది. అందుకే మనం ఈ హరే కృష్ణ మహామంత్రాన్ని ఉపయోగించుకుని ఆ సాధనలో ఉండటానికి భగవన్నామాన్ని జపిస్తూ ప్రయత్నించవచ్చు. సో ఇక్కడ విఫలయోగి యొక్క గమ్యం ఏమిటి? సో ఇలా ఈ అష్టాంగ యోగంలో మరి ఈ స్టెప్స్ అన్నీ ఉన్నాయని చూసాము. ఈ ఎక్కడో ఒక చోట ఈ 8 స్టెప్స్లో ఏదో ఒక స్టెప్లో ఫెయిల్ అయ్యేవాళ్ళు చాలామంది ఉంటారు. అన్ని స్టెప్స్ సక్సెస్ఫుల్గా ఈ చివరి దాకా వెళ్ళేవాళ్ళు కొంతమంది ఉంటారు. కానీ ఎక్కువగా మధ్యలో ఏదో ఒకటి జరుగుతూ ఉంటుంది. అలా జరిగినప్పుడు, విఫలమైనప్పుడు, ఫైనల్ స్టెప్ దాకా వెళ్ళలేనప్పుడు వాళ్ళ యొక్క గమ్యం ఏమిటి, ఏం జరుగుతుంది అనేది అర్జునుడు అడుగుతాడు. దానికి భగవంతుడు సమాధానం కూడా చెప్తారు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో అయతి శ్రద్ధయోపేతో, ఎంతో శ్రద్ధతో యోగాచలిత మానస, ఈ స్టార్ట్ చేసి కూడా మధ్యలో
ఎక్కడో చలించిపోతే మనస్సు ఈ యోగంలో స్థిరమవకుండా, ఈ యోగాన్ని పాప శ్రద్ధతో స్టార్ట్ చేసి మనస్సులో మధ్యలో ఎక్కడో మనస్సు చలించటం వల్ల అప్రాప్య యోగ సంసిద్ధిం, వాళ్ళ యోగం అప్రాప్తమవుతుంది, వాళ్ళకి సిద్ధత్వం రాదు యోగంలో. అలా అయిన వాళ్ళ కామ్ గతి, వాళ్ళ గతి ఏమిటి? కృష్ణ గచ్చతి, వాళ్ళకి ఏ గతి పడుతుంది అని అడుగుతున్నారు. సో ఈ మార్గంలో శ్రద్ధతో ప్రయాణాన్ని ప్రారంభించి కూడా చంచలమైన మనసు కారణంతో వాళ్ళు మధ్యలో ఎక్కడో తగినంతగా వాళ్ళు ఎఫర్ట్ పెట్టలేక వన్ ఆఫ్ ద అడ్వాన్స్డ్ స్టెప్స్లో ఈ యోగ లక్ష్యాన్ని, ఈ యోగ సంసిద్ధత వాళ్లకు లభించకపోయినట్లయితే మరి ఈ జన్మలోనే ఈ విజయాన్ని, ఈ యోగంలో వాళ్ళు సిద్ధత్వం సాధించలేకపోయినట్లయితే వాళ్ళ గతి ఏమిటి, ఏం జరుగుతుంది అని అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్పారంటే, ఈ జన్మలో యోగం సాధించలేకపోయిన వారు పుణ్యలోకాలకు వెళ్తారు. ఒకవేళ వాళ్ళు చివరి దాకా వెళ్ళలేకపోయినా కూడా కొంతవరకు ఆ మార్గంలో వెళ్ళినప్పుడు వాళ్ళు పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా రోజులు, చాలా కాలం నివసించిన తర్వాత తిరిగి భూలోకంలో ధర్మపరాయణుల ఇంట్లో కానీ సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు. లేదా ఎంతో కాలం యోగాభ్యాసం చేసి వైరాగ్యం బాగా ఎక్కువైపోయిన వాళ్ళైతే లాస్ట్లో ఎప్పుడన్నా ఫెయిల్ అయితే వాళ్ళు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు అని చెప్తున్నారు. సో వాళ్ళు ఇది ఏం జరుగుతుంది అంటే, వాళ్ళు పుణ్యలోకాలకు వెళ్ళి తరువాత అక్కడ చాలా కాలం ఉన్న తర్వాత ధర్మపరాయణుల ఇంట్లో కానీ సంపన్నుల కుటుంబంలో కానీ పుడతారు. లేదంటే ఇంకా ఎంతో కాలం, ఆల్మోస్ట్ చివరి వరకు వచ్చి ఎంతో కాలం ఈ మార్గంలో ఉంటూ వైరాగ్యాన్ని పెంపొందించుకున్న వాళ్ళైతే దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో ఉంటారు. వాళ్లకు అపూర్వ జన్మ పుణ్యక ఫలితంగా తర్వాత వాళ్లకు మోక్షం వస్తుంది అని చెప్తారు. సో ఇక్కడ చివరికి ఇదంతా చెప్పి ఈ అష్టాంగ యోగం గురించి చివరకు భగవంతుడు రేపటి నుంచి భక్తి యోగం స్టార్ట్. ఈ ఆరు అధ్యాయాలు కర్మయోగము, ఈ లాస్ట్ అధ్యాయంలో అష్టాంగ యోగము చూసాము. రేపటి నుంచి భక్తి యోగం ప్రారంభిస్తాం. భక్తి యోగం అన్నిటికంటే ముఖ్యమైన యోగం అన్నమాట. ఈ అన్ని మార్గాల్లో కూడా ఉత్తమమైన మార్గం భక్తి యోగం అని చెప్తారు. అందుకే దాన్ని భద్రంగా మధ్యలో దాచి ఉంచారు భగవద్గీతలో అని కూడా చెప్తారు. సో ఇప్పుడు ఎంతో భద్రమైనటువంటి ఉంగరాలు అవి మనం మధ్యలో ఎలా పెట్టుకుంటాం, నగలు కానీ జాగ్రత్తగా, అలాగే భక్తి యోగాన్ని కూడా మధ్యలో భద్రంగా పొందుపరిచారని చెప్తారు. సో దానికి ఇక్కడ భగవంతుడు ప్రారంభం మనకు కొంచెం ఇంట్రడక్షన్ ఇస్తున్నారనమాట భక్తి యోగానికి. ఉత్తమమైన యోగి ఎవరు అంటే ఈ అన్నీ చూసాక కర్మయోగం చూసాం, అష్టాంగ యోగం చూసాం. ఉత్తమమైన యోగి ఎవరో ఇక్కడ ఈ శ్లోకాలో చెప్తున్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. తపస్సు చేసే వాళ్ళకంటే కూడా, శాస్త్రజ్ఞానం తెలిసిన వాళ్ళకంటే కూడా, యోగుల కంటే, వీళ్ళందరికంటే కూడా ధ్యానయోగి గొప్పవాడు. కనుక నీవు ధ్యానయోగాన్ని సాధించాలి. అంటే ఇక్కడ ధ్యానయోగం అంటే అష్టాంగ యోగంలోనే ఆ ధ్యాన యోగంలోకి వెళ్ళాలని కాదు. ఎప్పుడైనా సరే ఆ కాన్సన్ట్రేషన్ భగవంతుడి మీద ఉన్నది అంటే అది ధ్యానము. సో అది భక్తి మార్గంతో కూడా మనము దానిని సాధించవచ్చు. ఎప్పుడైతే భగవంతుడి మీద మనస్సును కంప్లీట్గా లగ్నం చేయగలుగుతామో, అది ఇలా అడవికి వెళ్ళి అష్టాంగ యోగ మార్గంలోనే అక్కర్లేదు. భగవంతుణ్ణి మనం నామజపంతో ఆయన్ని ధ్యానిస్తూ ఉంటే ఆ ధ్యాన యోగాన్ని మనం సాధించవచ్చు. కాబట్టి ఈ తపస్సులు చేసే వాళ్ళకంటే, ఈ జ్ఞానం ఉన్న వాళ్ళకంటే, వీళ్ళందరికంటే కూడా ఎవరైతే భగవంతుణ్ణి ధ్యానించగలుగుతారో, ఆ యోగంలో ఆ ధ్యానంతో స్థితులై ఉండగలుగుతారో వాళ్ళు గొప్పవాళ్ళు. కాబట్టి నువ్వు ఆ ధ్యాన యోగాన్ని సాధించు అని చెప్తున్నారు. ఇంకేం చెప్తున్నారంటే, యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే తమో మతః. యోగినామపి సర్వేషాం, అందరి యోగులలో కూడా మద్గతేనాంతరాత్మన, ఎవరి మనస్సు అయితే నా మీద లగ్నమై ఉంటుందో,
శ్రద్ధావాన్ భజతే యో మాం, ఎవరైతే శ్రద్ధగా నన్ను భజిస్తారో, పూజిస్తారో, భజన అంటే ఇలా భజన చేస్తూనే ఉండమని కాదు, మనస్సులో భగవంతుడిని ఎప్పుడు కూడా పెట్టుకుని ఆ భావంతో, పూజాభావంతో ఉంటారో, సమేయుక్త తమోమత, వాళ్ళే యుక్తులని నా యొక్క అభిప్రాయము. సో యోగులందరిలోకి ఎవరి మనసు ఎల్లప్పుడూ నా మీద నిమగ్నమై ఉంటుందో, నా యందు దృఢ విశ్వాసంతో, భక్తితో ఉంటారో, వారు ఉన్నతమైన వాళ్ళు, యుక్తులు అని నా అభిప్రాయము అని చివరకు ఇప్పుడు ఆ భక్తి అంటే ఏమిటి, ఆ భక్తి మార్గంలో ఉండటమే అన్నిటికంటే బెటరు అన్నది అంటున్నారన్నమాట ఇక్కడ. ఇవన్నీ చేయవచ్చు, కానీ ఆ భక్తి విశ్వాసం అనేది పెంచుకుంటే అది ఉత్తమము. మిగతా యోగాలన్నింటి యొక్క తుదిగమ్యం కూడా భక్తి యోగమే. ఇప్పుడు కర్మయోగం చేసినా మనం పనులు చేస్తూ భగవంతుడికి అర్పిస్తూ చివరికి ఆ భక్తిభావమే పెంచుకుంటాం. అలాగే జ్ఞానయోగం అంటే పుస్తకాలు, వేదాలు ఇవన్నీ చదివినా కూడా చివరికి అర్థం చేసుకునేది భగవంతుడిని. ముందు ముందు శ్లోకాలు కూడా ఉన్నాయి ఈ మాట చెప్తూ. అష్టాంగ యోగం ఇంత కష్టపడి మనము ఇప్పుడు వాయువు కంటే కష్టంగా ఉంది, వాయువుని కట్టేయటం కంటే మనసును కట్టేయటం కష్టం అనిపిస్తోందని అర్జునుడు అన్నట్లు, ఇంత మనము ఏకాంత ప్రదేశంలో శరీరాన్ని, శ్వాసను, వీటన్నిటిని నియంత్రించి ఆ రకంగా మనం భగవంతుని మీద మనసు లగ్నం చేయటం కష్టం, అంత ఈజీ కాదు. కానీ భక్తి మార్గం, కానీ ఆ రకంగా వెళ్ళిన వాళ్ళకు కూడా చివరికి వచ్చేదేమిటి, ఆ భక్తి. భగవంతుడితో ఎప్పుడైతే వాళ్ళు కనెక్షన్ పెట్టుకుంటారో, ఆ నిత్యానందాన్ని ఎప్పుడైతే అనుభవిస్తారో, ఆ భక్తి డెవలప్ అవుతుంది. కాబట్టి ఆ భక్తి యోగం అనేదే చివరికి అందరూ సాధించేది. అన్ని యోగాలకు చివరి గమ్యం భక్తియే. చివరికి ఆ భక్తి భావం వచ్చినప్పుడే మనకు భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయగలుగుతాం. కాబట్టి ఇది ఒక నిత్యం లాంటిది అనుకుంటే భగవంతుడిని చేరటం, ఆత్మానుభూతి కలగటం, ఈ యోగాలన్నీ కూడా దానికి దారి. అన్నింటికంటే పైన ఉన్నది భక్తి యోగం అన్నమాట. సో ఇవన్నీ చివరికి మనకు భక్తి యోగంలోకి దారి తీస్తాయి. కాబట్టి ఈ భక్తి మార్గాన్నే మనం పట్టుకుని వెళ్తే ఇంకా త్వరగా మనకు ఆ గమ్యం దొరుకుతుంది అని చెప్తున్నారు. సో ఒక్కొక్క యోగానికి, ఒక్కొక్క యుగానికి ఒక్కొక్క రకమైనటువంటి పద్ధతి ఇచ్చారు. భగవంతుణ్ణి చేరుకోవాలన్నా, ఆత్మానుభూతి పొందాలన్నా. ఏమిటి, ఎవరైనా చెప్పగలరా? తెలిసిన వాళ్ళు ఎవరైనా ఉంటే చాట్లో టైప్ చేయండి. మనం ఇంతకుముందు కూడా ఈ టాపిక్ని డిస్కస్ చేశాం. 4 యుగాలు ఉన్నాయి. ఒక్కొక్క యుగంలో ఒక్కొక్క పద్ధతి ఉన్నది భగవంతుణ్ణి పొందటానికి మనకు అని చెప్పారు. ఏమిటి, ఏ యుగంలో ఏ పద్ధతి? 4 యుగాల్లో 4 పద్ధతులు. ఎవరికైనా తెలిస్తే దయచేసి చాట్లో టైప్ చేస్తే చూద్దాం ఆన్సర్స్. సరే, ఇక ముగ్గురే ఈ టైప్, ఎవరైనా తెలిసిన వాళ్ళు టైప్ చేస్తూ ఉండండి. ఈ లోపల ముగ్గురే ఎత్తారు కాబట్టి చెయ్యి, హ్యాండ్, యూత్ గ్రూప్కి ధన్యవాదాలు మీ ముగ్గురికి. సో చాట్ బాక్స్లో ఎవరైనా తెలిస్తే దయచేసి 4 యుగాస్లో మనం చేసే ప్రాక్టీసెస్ ఏమిటో ఒకటైనా సరే, ఏ తెలిస్తే అది అయినా పర్వాలేదు, టైప్ చేయండి, చూద్దాం ఆన్సర్స్. ఓకే. సో ఎనీవే, సత్యయుగం అంటే ఫస్ట్ యుగం, దాన్ని కృతయుగం అని కూడా అంటారు. వెరీ గుడ్, ఐ సా సంబడి చాట్లో. చూద్దాం ఆన్సర్స్. జై శ్రీ మాతాజీ. కలియుగంలో భగవంతుడి యొక్క ధ్యానము, దానికి కరెక్టే. ఇంకొక మాట ఉన్నది, కరెక్ట్ మాట. కలియుగంలో భగవద్నామ మహిమలు పాడుతూ వినటం. ఓకే, వెరీ గుడ్ బోత్ ఆఫ్ యూ. సో కలియుగంలో, సో సత్యయుగంలోనేమో తపస్సులు, ఇప్పుడు మనం చూసిన అష్టాంగ యోగం లాంటి మెడిటేషన్. త్రేతాయుగంలో మరి అగ్ని సాక్రిఫైసెస్ అంటే ఏమిటంటే యజ్ఞాలు. ఇక్కడ అగ్ని ముందు కూర్చుని ఈ రకంగా భగవంతుడికి యజ్ఞం చేయటం. ద్వాపర యుగంలోనేమో మరి పెద్దగా అర్చనలు, గుళ్ళల్లో ఈ పూజలు ఇవి చేయటం, ఆ రకంగా వాళ్లకు మోక్షం వచ్చేది. అయితే మన కలియుగంలో చాలా సింపుల్, భగవన్నామం జపిస్తే చాలు,
భగవన్నామాన్ని జపించాలి. ఆ జపం చేస్తే చాలు. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ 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 గతిర్ అన్యథా. హరినామమే కేవలం ఈ కలియుగంలో, వేరే గతి లేదు, అన్యగతి లేదు, వేరే గతి లేదు. భగవంతుణ్ణి మనం పొందాలంటే హరినామమే ఈ కలియుగంలో. సో ఇక్కడ మనకి లిఫ్ట్, స్టెయిర్ కేసు రెండు చూపిస్తున్నాం. సరే, మనందరికీ తెలుసు పైకి వెళ్ళాలంటే ఏది త్వరగా వెళ్తుంది? లిఫ్ట్ కదా, ఈ మెట్లన్నీ ఎక్కే బదులు. అలాంటిదే ఈ ఈ భక్తి యోగం కూడాను. మనకి లిఫ్ట్ లాంటిదన్నమాట. ఇవన్నీ మెల్లగా మెట్లెక్కి వెళ్ళే బదులు ఆ భక్తి భావాన్ని మనం అలవర్చుకుంటే మనకు ఇంకా తొందరగా గమ్యాన్ని చేరుకోగలుగుతామని చెప్తున్నారు. సో ఇక్కడ మనము మన హరే కృష్ణ మహామంత్రాన్ని ఉపయోగించుకుని ఆ రకంగా మనం భగవన్ నామాన్ని జపిస్తూ ఆ భక్తిభావాన్ని అలవర్చుకుంటే, ఇప్పుడు యద్భావం తద్భవతి అనే మాట విన్నారో లేదో అని ఒక సంస్కృతంలో ఒక మాట ఉన్నది. అంటే ఏది భావన చేస్తే, అంటే అక్కడ భావన అంటే ఆలోచిస్తే దాని మీద అదే అవుతాం మనం అని చెప్పి. తద్భవతి, దట్స్ వాట్ యు థింక్, హౌ యూ థింక్ సో యూ బికమ్ అని అర్థం ఇంగ్లీష్లో. సో మనం ఆలోచించిన ఆలోచనల ప్రకారం మన స్వభావం డెవలప్ అవుతుంది. మనం ఏ రకంగా ఆలోచిస్తే ఆ రకమైన మనుషులం అవుతాం. మంచి ఆలోచిస్తే మంచి అవుతాం, చెడు ఆలోచిస్తే చెడు అవుతాం. సింపుల్గా చెప్పుకోవాలంటే అది. సో భగవన్నామాన్ని జపిస్తూ ఉండి ఆయన యొక్క ఆలోచనలు పెంచుకుంటే ఆయన మార్గంలోకి వెళ్ళగలుగుతాము. సో మంత్ర అంటే ఏమిటి అంటే, ఈ హరే కృష్ణ మంత్రాన్ని మనం జపిస్తూ భగవన్నామాన్ని జపిస్తూ ఉండాలి అనుకున్నాము. ఈ మంత్ర అంటే అర్థం ఏమిటి అంటే, మనస్సును త్రయింపజేసేది, మనస్సును విడుదల చేసేది. ఎక్కడి నుంచి? ఈ భౌతిక ప్రపంచపు ప్రలోభాల నుంచి మనస్సును విడుదల చేసి భగవంతుడి వైపు తిప్పేదే ఈ మంత్రము అని మంత్రానికి అర్థం, మంత్ర అనే మాటకు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే మంత్రాన్ని మీరు ఒక్క రౌండ్ అయినా వీలైతే జపించటం ప్రారంభించండి. అది 108 రౌండ్ అంటే 108 జపమాలు ఉంటే జపమాల లేకపోతే వేళ్ళతో అయినా మనం కౌంట్ చేసుకున్నాం, ఎలా అయినా చేయొచ్చు. బట్ మంత్ర జపం చేయటానికి ప్రయత్నించండి. మీకు కూడా దానివల్ల వచ్చే మెల్లమెల్లగా మనలో కలిగేటటువంటి స్వభావంలో కలిగే మార్పు, మన కోపాలు తాపాలు కొంతవరకు ఎలా స్లోగా కంట్రోల్ చేసుకోగలుగుతామో మనకు కూడా కొద్దిగా అవగాహన అవుతుంది. కృష్ణం వందే జగద్గురుం ఈ యొక్క చాప్టర్లో మనం నేర్చుకున్నది జస్ట్ బ్రీఫ్ సమ్మరీ ఏమిటి అంటే, 4 ధర్మాలను పాటిస్తూ భగవంతుణ్ణి సదా స్మరించటమే అన్ని యోగాల్లోకి ఉత్తమమైన యోగం. 4 ధర్మాలంటే అహింస, నాన్ వైలెన్స్, ఇలాంటివి కొన్ని ఉన్నాయి, తర్వాత చూద్దాం. ఈ 4 థింగ్స్ అంటే ధర్మ మార్గంలో ఉంటూ భగవంతుణ్ణి ధ్యానించటం అన్నింటికంటే ముఖ్యమైన యోగము అది అని చెప్తున్నాను.